ఇది స్లో స్పీడ్, ఆ, అర్థమైందా? ఐడ్లింగ్ వాడేదానికి. ఓకే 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 ఓకే. అంటే బీటింగ్ అని చెప్పుకోవచ్చా? ఐడ్లింగ్ అంటే స్లోలో వాడేదానికి ఇంజిన్. అదే అదే బీటింగ్ కంట్రోల్. బీటింగ్ కంట్రోల్. బీటింగ్ కంట్రోల్. ఇది ఆర్పిఎం బోల్ట్, స్పీడ్ రెవల్యూషన్ పర్ మినిట్. ఈ ఆర్పిఎం బోల్ట్ ని కాకపోతే బోల్ట్ కనుక మీరు ఇప్పితే దాదాపుగా ఇంజన్ లైఫ్ ని సగం కోల్పోతారు. అది అర్థమైందా? ఇది ఆయిల్ బోల్ట్. ఇది పికప్. పికప్ లేట్ పికప్ ఉన్నప్పుడు ఒక థ్రెడ్ దీన్ని ఓపెన్ చేస్తుంది, మధ్యలో బోల్ట్ మటుకు తాగుతుంది. ఈ రెండు బోల్ట్ మీరు కంట్రోల్ చేసుకోవాలి. మధ్యలో మాత్రం అసలు టచ్ చేయకూడదు. మధ్యలో టచ్ చేస్తే మీ ఇంజన్ లైఫ్ ని కోల్పోతారు.